ރަކާން މިތަނަކަށް ނާންނާނެ އަހަރެން އަތުން ލާރި ނުދާ ގޮތަކަށް. މިތަނަށް އަތުވެއްޖިޔާ ބޮޑު ޚަރަދުގަނޑެއް ދާނެ. ހަރަދު ކޮށްގެން ނޫންތޯ އެއްޗެއް ވެސް ލިބޭނީ ދެއްތޯ؟ އަޅުގަނޑު މިހާރު މި ވިސްނަނީ އެކޮޅުން އެކަން ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ ގޮތަކަށް ކަންތައްތައް ގެންދެވޭތޯ. އެހެންވީމަ އިނގޭތޯ؟ ރަކާން ވަރަށް ރަނގަޅު ޚިޔާލެއް ތި ދިނީ. މިހާރު މީހުން އެބަ ދައްކޭ ތި ވާހަކަ. އެހެންވީމަ، އަމިއްލަ ފައިމައްޗަށް ތެދުވަން މަސައްކަތް ކުރާ ކޮންމެ ޒުވާނަކަށް އަހަރެން ޚަރަދު ކުރާނެ. އަޅުގަނޑު ވެސް ވާނެތޯ؟ އެކަމަކު، އަޅުގަނޑަކަށް ނުފެނޭ ޒުވާނުން ކުރާ ހުރިހާ ކަމަކަށް ޚަރަދު ކުރާކަށެއް އިނގޭތޯ؟ މިލައްވާ ދެއްތޯ؟ ދެން މި ކުރާ ޚަރަދު އަހަންނަށް ލިބޭނެ ކޮން ދުވަހަކު؟ މިހާރު ވެއްޖެ 7 މަސް ދުވަސް ކަލޭ ޚަރަދު ކުރާތާ. އަދިވެސް ވާނުވާއެއް ނޭނގެ. ދެން މީގެ އެއްޗެއް ލިބެން ވަރަނީ ކޮން ދުވަހަކު؟ މީގެ ގެރެންޓީއަކީ ކޮބާ؟ އަޅުގަނޑު މިހިރީ ނޫންތޯ؟ އަޅުގަނޑު ކުޑަތޯ؟ އެހެންވީމަތާ ކަލެއަށް ގެރެންޓީ ކޮށް މި ދެވޭނެ. ދެން މިހާރު ބޭނުންވަނީ ކިހާވަރެއް؟ ބޮޑުމީހާ ފެންނަ އެއްޗެއް ދެއްވާ އޭރުން ދެން ރަނގަޅުވާނެ އިނގޭތޯ؟ މިހާރު ތިޔަ ބަލަނީ ކޯންޗެއް؟ ތި ސިއްރު ލިޔުންތަކާ އެއްޗިއްސާ ނުކުޅެ ރީތިކޮށް މަޑުމަޑުން ހުރެބަލަ. މިފަހަރު މި ދެނީ ޑޮލަރުން އިނގޭ. ޑޮލަރޭތޯ؟ ޑޮލަރު މާ ރަނގަޅުވާނެ ދެއްތޯ؟ ޑޮލަރު ދެވުނު. އޭ، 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 އޭ! ކޮންތާ ތި ދަނީ؟ އެއްދޯނިން އަނެއްދޯނިން އަރާގެން ކީއްތި ކުރަނީ؟ ދަރުކޮޅެއްގެ ފައިބާ، މިހާރު ފައިބާ، މިހާރު ފައިބާ. އެހާ ވަރުގަދަ ކަމެއް މީ، އޭ؟ ކީއްކުރަން ތި އުޅެނީ؟ މީ ގޯކޮޅަކާ ދަރުކޮޅަކާ ހޯދާލަން. ގޯކޮޅަކާ ދަރުކޮޅަކާ؟ ކާކު ދަރު ބޭނުން ކުރަނީ މިހާރު؟ ހެސް ކިޔާ ހުރިހާ ތަނެއްގެ އޮތީ ގޭސްތަކާ އެއްޗިހި، އޭ؟ އެ ރާނާ އިމާރާތްތައް ހަދާ މި ހަދަނީ ސިމެންތިޔާ ހިލަޔާ ހިލަވެއްޔާ ގެނެސްގެން. ކަލޭ އުވަ ގަންނަން އައިސް ދޯނި ފަހަރަށް އަރާ ތި އުޅެނީ. މީ އަނެއް ރާނާކަރެއް ނޫނޭ. އެހެންވެގެން. ރާނާކަރެއް ނޫން. މީ ކުޑަ ކަމެއް ކޮށްލަން ވެގެން. އެ ކޮން ކަމަކު؟ ރާނަން ނޫން ގޮތަކަށް އެއްވެސް ބަޔަކު ބޭނުމެއް ނުކުރާނެ ކާ އެއްޗިސް. މީ ވައްކަން ކުރާކަށް ނޫނޭ. މީ ކޮންމެސް އެހެން ކަމަކު އެ އުޅެނީ. އެއްދޯނިން އަނެއްދޯނިން އަރާގެން. ޔަގީނޭ ކޮންމެސް ކަމަކު އެ އުޅެނީ. އާދެ، އޭ، އާދެ ކަލޭ. ނަގާދީ. މީ އަނެއް ކަންތަކެއް މި ޖެހުނު. ނަގާދީ. ނަގާދީ. ކޮބާ؟ މަ ބުނީ ކީކޭ؟ ފޮނުވާލަ، ފޮނުވާލަ. ކޮންމެސް އެހެން ކަހަލަ ކަމެއް އެ އުޅެނީ، އޭ؟ ޔަގީނޭ، މި އުޅޭ ޕާޓޭ މި ކިޔާ ގުރޫޕް. މި މީހުން ބުނޭނު ރާއްޖެތެރޭ މީހުންނޭ ފަސް ކުޅަނދު މަދީ. މީގަ ފަސް ކުޅަނދެއް ނޫން، 20 ކުޅަނދު މަދީ މީގަ. އޭ، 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 ކުޑަކޮށްބެ. ކޮންތާ ދަނީ؟ ކުޑަކޮށްބެ. ރަކާނެއްނު މީ. އަޅުގަނޑަށް އިނގޭ ތަކާނުކަން. އެކަމް އެތަނަކީ ބައިވަރު ގޮވާ އެއްޗިތި ހުންނަ ތަނެއް. އެތަނުން ގެއްލުން ވެއްޖެ އަޅުގަނޑުމެން ޒިންމާވާން ޖެހޭނެ. ބައްލަވާ. ހަނދާން ނެތުނީ. މީ އަހަރެން ބުނީ ބުނަން. ތިގޮތަށް އަބަދުވެސް މީ އަނެއް ބަލަހައްޓަމުން ގެންދައްޗޭ އިނގޭ. އެއްވެސް މީހަކު ވަން ނުދޭތި އިނގޭ. ދެން ދަނީ އިނގޭ. އަބަދުވެސް ތަކާނަށް ވަދެ ނުކުންނަ ނަމަ އެތައް ރުފިޔާއެއް ލިބޭނެ. ސައިޓު ވަރަށް އޮމާން އިނގޭތޯ. މި ކަނޑެއްނުވޭ، މީ ވާގޮތް. އައި، އައި، އައި. ތަކާން ދުރުވީތޯ؟ ބައްލޯ، އޮލި ނުވޭ އިނގޭތޯ. އަޅަންވީތޯ އަލުން ތެޔޮ؟ އަދި ކުޑަ އެތިކޮޅެއް އަޅާލަ. ބައްލޯ، މިހާރު 9.5 މިލިލީޓަރ އެޅުނީ. 11 ހަދާލަ. 4.5 މިލިލީޓަރ މި އެޅުނީ އިނގޭތޯ. އެހެންވީމަ ރަނގަޅަށް. މީ ކޮންމެސް ކުއްޖަކު ދީބަލަ ގޯޖު. ގޯޖު ދިއްކޮށްލަ. ޕައުޑަރ، ޕައުޑަރ. ބޭކިން ޕައުޑަރ. ހޫނު ވާނެތަ؟ ހޫނު ނުވާނެ. ކޮން ހޫނެއް ވާނެ؟ ބައްލޯ، މީ ނޫންތޯ؟ އެހެންވީމަ ބުނަން. އަހަރެން އަންނާނަން ލެބޯޓްރީއަށް ގޮސް ޓެސްޓް ކޮށްލަން އިނގޭ. ލެބޯޓްރީއަށްތޯ؟ ވާނީ އިނގޭތޯ. މިކަހަލަ ކަމެއް ވާކަން ތި އުޅެނީ. އޯ. އަހަންނަށް މާ ބޮޑު ވަރުތަކެއް ނުވޭނު. އަހަންނަށް ކޮންމެ ގޮތެއް ވިޔަސް ތިކުދިންނަކަށް ދެރަ ގޮތެއް ވިޔަކަ ނުދޭނަމޭ. އެގޮތެއް ކަމަކު ނުދާނެނުންތޯ ތަކާނު. ދޭބަލަ އަދިވެސް. އަދިވެސް ދޭބަލަ ދޭ. އޮލަވެއްޖެތަ؟ އޮލަކުރޭތޯ ބަލަންވީތޯ އަދިވެސް. އާ، އަވަހަށް ދޭ. ހިނގާ އަވަހަށް. އޭ ކާކު މިއަދި ކާކު؟ ކާކު ހުއްދަ ދިނީ ފައިބާ މިހާރު؟ މީ އަނެއް ހުއްދަ ދީގެނެއް ނޫނޭ. ދޮރު ހުޅުވިފަ ހުރީމަ ދެން އަނެއް ވަދެ މި މާތަކާ އެއްޗިހި ކުޑަކޮށް ތަހުލީލު ކޮށްލަނީއޭ. ސުކޫލު ކުއްޖެއްތަ ތީ؟ ސުކޫލު ކުއްޖެއް ނޫނޭ، މީކީ މުސްކުޅި ދަރިވަރެކޭ، މީ މުސްކުޅި ދަރިވަރެކޭ. ޓަކާނެއްނު މީ. ކޮން ޓަކާނެއް؟ މިހާރު ފައިބާ. ތި ހާދަ ދެރަ ކަމެކޭ ތި ދޯ. މިހާރު ދެން އެރިފަ މިއޮތީ. ދެން އަނެއް އަހަންނަށް ވަރަށް އުނދަގޫވާނެ ފައިބަން މިހާ ހިސާބަށް އެރުނީމަ. ދެން ބާލަދީ އެހެންވީމަ. ބާލަދީ، ބާލަދީ، ބާލަ ދެން އާދެ. މިވަރު ގަދަ ކަމެއްނު މި ޖެހުނީ. އޭ ބޮންޑު އާދެ، ބާލަން. އައިތަ؟ ވައްޓާ ނުލައްޗޭ. ވައްޓާ ނުލައްޗޭ އިނގޭ. ވައްޓާ ނުލައްޗޭ. އަހަންނަށް އަނިޔާވެއްޖިއްޔާ ވަރަށް ގޯސްވާނެ އިނގޭ. އޮފީހަށް ގެންދަން ޖެހޭނެ. އެހެން ނާދާ. އެހެން ނާދާ، އޮފީހަށް ނުގެންދައްޗޭ އިނގޭ. އަހުމަދު، ކޮބާ ކިހިނެއް؟ ވަރަށް ބަރާބަރު. އެ؟ ވަރަށް ބަރާބަރު. ބަރާބަރު. އެއްވެސް ކަހަލަ ހިރުވުމެއް ކަހަލަ ކަމެއް ހުރޭ؟ ހިރުވުމެއް ކިޔާ އެއްވެސް އެއްޗެއް ނޫން. ދިލަނަގާ އެކަހަލަ އެއްވެސް ގޮތެއް ވޭތަ؟ މިހިރީނުންތޯ؟ ދިލަނަގާ އެއްވެސް ކަހަލަ ކަމެއް ނެތް. އޮމާންވެފަ އިނގޭތަ؟ އެހެންތަ؟ އެހެން މި 12 ގަޑިއިރު ވީއިރު ވެސް ދިލައެއް ނުނަގާ. ކެއުމާ އެއްޗިހި ބަރާބަރަށް ލިބޭނު ދޯ؟ ކެއުމާ އެއްޗިހި ބަރާބަރަށް ލިބޭ އިނގޭ. މީ ތިގޮޅީގަ ހުއްޓަސް ކެއުން ބަރާބަރަށް ލިބޭނެ. ބައްލަވަ އެއޮއް ކުރަނީ ކީއްތޯ؟ އެކަހަލަ ކަންތައްތަކާ މާބޮޑަށް ވިސްނާ. އެހެން ބޭރުތެރެއިން ވާ ކަންތައްތަކާ އަހުމަދުމެން ނުވިސްނަބަލަ. އަހުމަދު މިހާރު ތިހިރީ ކަމެއްގައެއްނު ދޯ؟ އެހެން ކުރާ ކަންތައްތައް. އަދި ކިތައް ގަޑިއިރު މަޑު ކުރަން ޖެހެން؟ ދެން އެންމެ އަވަހަށް ދޫކޮށްލާނެ އަހުމަދެއް. އިނގޭ؟ މާ ގިނަ ދުވަހެއް ނުކުރާނަމޭ އިނގޭ؟ އެކަމު ތަކާނު ބުންޏަކަސް މިކީ ވާވަރު ކަމެއް ނޫން. ކިހިނެއް ކޮންމެ ދުވަހަކު ތިން ހަތަރު ބަސްތާ މާ ހޯދާނެ؟ އޭ ބުނަބޭ. ތިހެނޭ މަވެސް މި ބުނަނީ. މިއަދު ހެނދުނު އަހަރެން ވެސް ދިޔައީ ދަރުބާރުގެޔަށް މާކޮޅެއް ލިބޭތޯ ބަލަން. ދިޔަތާ އެތާ ދޮރުމައްޗަށް ހަމައެއް ނޭރި އުޅެނިކޮށް އެނގިއްޖެ މީހުންނަށް އެ އައީ މާ ބަލާކަން. ފަހާގަނެއްޖެ. ދުވެފަ އައީ. އެކަމު ކީއްކުރާނެ؟ މިހެން މިކަން ނުކުރެވޭނެތޭ. އެ އަރާކޮޅު ލިބޭކަށް. އެ ލިބިގެން ނޫނީ އެ ހަދަން އުޅޭ ހެދޭކަށް ވެސް ނެތް. އެހެންވީމޭ މި ބުނަނީ. އަނެއްކާ އަނެއްކޮޅުން އެ ނޫނަސް އަނެއްކާ މި ވަޒީފާ އަހަރުމެން ބޭނުން ކަމަށް ވިޔަސް އަހަރުމެން ޖެހޭނެ ހަމަ މިކަމުގަ ގަނަތެޅެން. ހާދަ ގަނޑޭ. ކާމިޔާބުތޯ؟ ނުވިޔޭ ކާމިޔާބު ބައްލޯ. އަޅުގަނޑު އެއް ހަފްތާ ވެއްޖެ މިހެން މަސައްކަތް ކުރާތާ ނުނިދާ. މިހާ ބުރަކޮށް ހަމަ ނުވިޔޭ މިވަރު ބޮޑު ވަރެއް. ބަލަ، އަހަރެން ބުނީމެއްނު މި ތިކަނިން ޕައުޑަރ އަޅާށޭ. އަޅުގަނޑު އެޅީމޭ އެދުވަހު ބުނި ވަރަށް 11.5 މިލިލީޓަރ ތިކަނިން ޕައުޑަރ، ތިކަނިން އޮއިލް އަޅައިގެން ވެސް ނުވިޔޭ. ނިކަން ބައްލަވާ. މިހިރަ ވެންދެނީ މި ހުރި ގޮތް. މާފު ކުރައްވާ. އެ މައްސަލައެއް ނޫނެއްނު ދޯ، ގެންގުޅޭ ކުދިންގެ އަތުންނެއްނު ދޯ ކަންތައްތައް ވާނީ ވެސް. އެހެންވީމަ އަޅުގަނޑު މިތާ ރެސްޓް ކޮށްލުން އެއީ މައްސަލައެއްތޯ؟ އާ. ރެސްޓް ކުރުމަކީ މައްސަލައަކަށްތާ ވާނީ. އެއީ ޖޮބް ޑިސްކްރިޕްޝަންގެ ދެވަނަ މާއްދާގަ އިންނާނެ ރެސްޓް ކުރަން ޖެހޭނީ ހުރިހާ މަސައްކަތެއް ނިމުނީމޭ. އެހެންނު؟ އާ. މި ދެންވެސް ހަނދާން ކުރާތި އެކަން އިނގޭ. މިކަން ކާމިޔާބުވެގެން މިކަމުގެ ހުރިހާ ރީތި ނަމެއް ލިބޭނީ ކޮން ބަޔަކަށް؟ އެސްއެސްއާރަށް، މި ކުދިންނަކާ ނޫންތޯ؟ ތިދަނީ އަދި ރަނގަޅަކަށް ނޫން. މިކަމުގެ ހުރިހާ ރީތި ނަމެއް ލިބޭނީ ޓަކާން. ޓަކާން. އެކަން ހަނދާން ބަހައްޓައްޗޭ އިނގޭ. އާ. ހިނގާ. ހިނގާ. ހިފައިގެން ހިނގާ. އާ. ބައްލަވާ ތަކާން، ދޫކޮށްލަންތޯ ތި އަންނަނީ؟ އާ، މިހާރު ދެން މި ދޫކޮށްލަންށޭ މި އުޅެނީ. ދޫކޮށްލަނީ އޭ. އާ، ރަނގަޅަށް އުނގުޅާ. ދޫކޮށްލެވޭތޯ؟ އާ، މިހާރު މި ދޫ ކުރެވެނީ އޭ ދެން. އެކަމަކު ދެން ވާގޮތެއް ބަލާފަތާ މުޅިން ދޫކޮށްލެވޭނީ ދޯ؟ އެހެން ވާނީ. ކިރިޔާވެސް މައްސަލައެއް އުޅެންޏާ ވާނެ ގޮތަކީ މިކޮޅަކަށް އަނެއްކާވެސް ފަހުން ގެންނަން ޖެހޭނެ. އެހެންވީމަ އެއްކޮށް ނުގެނެސް ވޭތޯ މި ބަލަނީ. އެހެންވީމަ އަނެއް ފަރާތަށް އެނބުރިލާ ހަދާނެ އިނގޭ. އާ. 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 ރަނގަޅޭ ދޯ؟ އާ، ދެން ނިކުމެ. އާ. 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 ދެން ހިނގާ. 100 ބަކު ބޭނުން ވާނެއްނު ދޯ؟ އެހެންވީމަ 100 ބަކު ދޭނަމޭ. އިނގޭ؟ އަވަހަށް ހިނގާ. ތައްޔާރުތަ؟ އާ، ތައްޔާރު. ތައްޔާރު. އެހެންވީމާ، މިއޮތީ ސާބޯނި އިނގޭ. އެއްވެސް ގޮތަކުން ދިލަ ނަގަންޏާ ބުނައްޗޭ އެބަ އިނގޭ. ދިލަ ނަގައޭ. އަދި ތޮޅެ ސާބޯނިވެސް ނުދޭ. އެކަމު މިއޮތް ދިލަ ނަގަނީނު. އެ މަގޭ ލޮލޭ. ހުރިހާ ސާބޯންޏަކުން ވެސް ދިލަ ނަގާނެއްނު ދޯ؟ ކޮ އެހެން ސާބޯނިތައް މާ ބޮޑުވަރެއް މި ވަނީ. އެހެންވީމަތާ ރަނގަޅު އެއްޗެއް އުފެއްދޭތޯ ޓަކަން މަސައްކަތް މި ކުރަނީ ދޯ؟ އަނެއްކާ ތިކުދިން އަމިއްލައަކަށް ވޮލަންޓިއާ ކޮށްގެން 100 ބަކުގެ ބޭނުމުގަ ތި އަންނަނީ ވެސް އެހެން ވެގެނެއްނު ދޯ؟ އަޑޭ، އާ، މި ވަރަށް ބަންނަން ޖެހޭ. އާ، ތި ވަރަށް ބަންނަން ޖެހޭ. ކޮބާ؟ ނިމުނީތަ؟ އާ، ނިމުނީ. އާ، ދެން ހުރިހާ ކުދިން ބޭރަށް ދޭ އިނގޭ. ދާންވީ. އާ، އަވަހަށް ދޭ، އަވަހަށް ދޭ. ކޮބާ ތައްޔާރުތަ؟ އާ. 100 ބަކު ދޭނަން ދޯ؟ 100 ބަކު ލިބޭނެ. މިހާރު މި ބޮޑީ ލޯޝަން އިނގޭ. އާ. އާޑެ. އާ، ދިލަ ނަގޭ. ދިލަ ނެގިޔަސް ރަނގަޅުވާނެ. ދޮންވާކަށް ބޭނުމީ ދޯ؟ އާ، ދޮން ވާނެތަ؟ ޔަގީނެއްނު ދޮން ވާނެ. މަގޭ ލޮލޭ މިހާރު މި ވާވަތެސް ދެވުނަސް އެވަތަ. ދެން މަޑުކޮށްލަބަލަ ކުޑަކުޑަ އިރުކޮޅަކު. ޕާޓު މީ ހާދަ ހިރުވައޭ. އެހެން ކުޑަކޮށް ހިރުވިޔަސް ރަނގަޅުވާނެ. ފާޑެއްގެ ރަވި ވަހެއްވެސް އެބަ ހުރޭ. މީހުން ބުނެއެއްނު މަލެއްގަ ވިއްޔާ ވަހެއް ހުންނާނެ. ރަނގަޅު އެއްޗީގަ ވަސް ހުންނާނެ. އެގޮތުން ހުންނާނެ ކޮންމެ އެއްޗެއްގެ ވެސް ވަހެއް ދޯ؟ ދެވުނަސް އެވަތަ. ރީތިކޮށް މަޑުމަޑުން އިނދެބަލަ އޭރުންނެއްނު. އާ، މިއޮތީ ނިމިފަ އިނގޭ. ދެން ކެއްކޮށްލާ އިނގޭ. އޭ، ނުތެޅި އޮންނަ. އާދެ، ދިލަ ނަގައޭ. މަޑުކޮށްލަ، މަޑުކޮށްލަ، މަޑުކޮށްލަ. ކެއްކުރަން ޖެހޭނެ، ކެއްކުރަން ޖެހޭނެ އިނގޭ. ދައްކާ ލޯ. ނުފެނޭތަ ވާގޮތެއް؟ ހިރިވޭ ވާގޮތް. ހުދުކަޅި ކުޑަކޮށް ރަތްވެފަ ދޯ؟ މި ލޭ އަންނަހެން ވެސް އެބަ ހީވޭ. ޕާޓޭ؟ ޕާޓޭ؟ މި ކިހިނެއްތަ ވަނީ މުޅި ގައިން ލޭ؟ ކޯޗެއް؟ މަޑުކޮށް، މަޑުކޮށް، މަޑުކޮށް. ރީތިކޮށް އޮވެބަލަ. މިހާރު މި އެއީ ރަނގަޅުވަނީ، ރަނގަޅުވުމުގެ އަލާމާތްތައް ތި ފެންނަނީ. ހަމަ 9 ގަޑި 30ގަ. ރީތިކޮށް އޮންނައްޗޭ ނުތެޅި އިނގޭ. އަވަސްކުރޭ. ދެން މަށަކަށް ނުވާނެ މިކަން. 100 ބަކު ލިބޭނެ، މަޑުކޮށްލަބަ. ދެން ހެޔޮ 100 ބަކު ނުލިބުނަސް. ދެން ބަލާނެ. އޮހޯ، މަޑުކުރޭ، މަޑުކުރޭ. އެހެން ފަސޭހަކަށް ނުވެ ދެވޭނެ. ޕާޓޭ، މި މެހި ޖައްސޭ އެބަ. މަޑުކޮށްލަ އިނގޭ. ދެން މަށަކަށް ކެތެއް ނުވާނެ. އޮހޯ، ރީތިކޮށް. ތަކާން. ތަކާން ހޯދަން މީހަކު. ފިލީ ދޯ؟ ތަކާން. ތަކާން ކޮބާ؟ ތީ ކާކު؟ މީ މީހެއް ކޮއްކޮ ބަލާން ކަމެއް ނެތް. ކޮއްކޮ ތިއޮތީ ކިހިނެއް ވެފަ؟ މީ ދޮންވާ ލޯޝަނޭ. ދޮންވާ ލޯޝަނޭ؟ ޔެސް. އެކަމަ ބޭބެއަކަށް ހިއެއްނުވޭ ކޮއްކޮ ތީ ދޮންވާ ލޯޝަނެއްހެން. މުޅި ގައިން ތިއަންނަނީ ލެއެއްނު. އޭ؟ ލޭ؟ އަހަންނަށް ވެސް އެބަ ހީވޭ ތިކަހަލަ އެއްޗެއްހެން. ހޫ، ލެއެއް ނޫން. އައްދެ މަގޭ ލޮލޭ. މަގޭ ލޮލޭ؟ އާ، މަގޭ ލޯ ނުފެނޭ. ނުފެނޭ ކިހިނެއް ކޮއްކޮ ލޮލަށް؟ މީ ޓަކަން ފާޑެއްގެ ސައިބޯންޏެއް ޓެސްޓު ކޮށްފަޔޯ. ސައިބޯންޏެއް؟ އާ. މިވަރު ކަމެއް ކުރަން ދޯ މަގޭ އަތުން ފައިސާ އެ ނަގަނީ. މިކަން އެނގުންނަމަ ހަމަ ނުދޭނަން ބައި ލާރިވެސް. ޓަކަން ކައިރި ބުނޭ އަހަރެންނެއް ނާދޭ އިނގޭ. ބުނައްޗޭ ސޮކަ ޓަކަން ކައިރި އަހަރެން ނާދޭ. ތީ ކާކު؟ މީ ކޮންމެ މީހެއްވެސް މައްސަލަ ނެތެއްނު، އެހެން ބުނަން ކޮށް ނިމުނީ. އޯކޭ، ޗާއޯ. ޓަކަން. ކޮބާތަ ޓަކަން؟ ޓަކަން. ޓަކަން. މަގޭ ލޮލޭ ޓަކަން. ޓަކަން. ޓަކަން މިހިރީ. ދެންމެ މީހަކާ ހިނގައްޖެ. މަށަކަށް ނޭނގެ ކާކު ކަމެއް ވެސް. މަށަކަށް ނުއެއް ފެނޭ ވިއްޔަ. ލޮލަން ކޮޓަ މަޑުކޮށްބަލަ. މަ މި ދަނީ ދެން. މަ ބަގެއް ވެސް ބޭނުމެއް ނޫން. މަ މި ދަނީ. 100 ބަކު ބޭނުމެއް ނޫންތަ؟ ބޭނުމެއް ނެތޭ. ޕާޓޭ އަހަރެން ބޭނުމޭ 100 ބަކު. ސިޑޭ ކަނޑާޔަސް އޯކޭ. ޓަކަން. ޓަކަން ހާދަ ހިރުވައޭ. ހިރުވަނީކީ ނޫނޭ، އެއްކަލަ ލޯޝަންގެ ކުލަ ބަދަލުވެ، ހަންގަނޑުގެ ކުލަ ބަދަލުވާން ފެއްޓީމަ ވާގޮތެކޭ. އެހެންވީމަ. ޓަކަން މީ ލެޔޭ. ލެއެއް ނޫނޭ، ހީވާގެންނޭ. އިނގޭ؟ ޕާޓޭ، އެކަމަކު އަހަރެން މިހާލުގަ ހުއްޓަ ބޭރަށް ނުކުމެފިއްޔާ ސެކިއުރިޓީ އަހަރެން ހިފަހައްޓާނެ. މިނޫން ގޮތެއް ހަދާދީ. ޕާޓޭ، އަވަސްކުރޭ. 100 ބަކެއްނު ބޭނުމީ ދޯ؟ މިކަމެއް އެހެންޏާ މިވަރެއް ނުވެއެއްނު. އެހެންޏާ އެވަރު ވަނީ އެ ދެން ނަސީބެއްތާ. އުޅެވޭ ގޮތުން ތި ހުރިހާ ކަންކަމެއް ތި ދިމާވަނީ ދޯ؟ ޕާޓޭ، ޕާޓޭ އަހަރެންގެ ދުވަސް ދަނީ މި ޔަގީން. ދުވަސް ގޮއްސޭ މިހާރު އޮތީ ވެސް. އެހެންވީމަ އެއީ މައްސަލައެއް ނޫނެއްނު. މިހާރު ދެން އިތުރަކަށް ދެން ދާނެ ދުވަހެއް ނެތް ދޯ؟ އެހެންވީމަ ދެން މިހާރު ރަނގަޅޭ. އިނގޭ؟ ކެއްކޮށްލާތި. ޕާޓޭ، އަވަސްކުރޭ އިނގޭ. ތަކާން، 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 މީ ކޮންމެ މީހަކު ކިހިނެއްތަ އަހަރެން ފެންނައިރަށް ކަނޑާލަނީ؟ އަދި ދެ އިނގިލި އެބައިން ސައިޑަކަށްލާ. ތޭންކްސް. ތަކާން، ތަކާން، މި ލޯޝަން ވަރަށް ރަނގަޅުވާނެ ދޯ؟ ތަކާން 100 ބަކު ވެސް ދިނޭ. މިހިރީ އިނގޭތަ؟ މި ބައްލަވަލު، މި ލައްފިލުވާ ބޭސް، ލައްފިލުވާ ބޭސް އަޅާ އެއްޗެހި. ދެން މިއިނީ ނުތަ ބްލީޗު ޖަހާ. ބްލީޗު. ދެން މިހިރީ އިނގޭ. ސާބަން ވަރަށް މީރުވަސް ދުވާނެ. ވަސް ބައްލަވަލު. ވަރަށް މީރުވަސް ދުވާނެ. ތިޔަކީ މާމަލުގެ އަރަގު ހަދާ ބްލީޗެއް. ދެން މިހިރީ އިނގޭތަ ދަތް އުނގުޅާ ބޭސް. މީ ދަތް އުނގުޅާ ބޭސް ބަންދު ކުރާ އެއްޗެއްތަ؟ މި އަންދޭ ބުނީ އިނގޭތޯ އަޅުގަނޑު ކައިރީގަ. އަޅުގަނޑު ވަރަށް ލަފާ ހޯދާގެން އިނގޭތޯ މިކަންތައް މި ކުރަނީ. އެ މިހާރު ވާގޮތަކީ ވަރަށް ބައިވަރު އެއްޗެހި ކަނޑަށް އުކާލާތަ ދެއްތޯ، ޕްލާސްޓިކް އެއްޗެހި. އޭތި ރިސައިކަލް ކުރީމަ އަޅުގަނޑުމެންނަށް އޭގެން ވެސް ދެކޮޅު ޖެއްސޭނެ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް ބޭނުން ކުރަނީ. ދެން މިހިރީ ނޫންތޯ؟ މި ދޮންނަ ކުނި. ބަލަ، މި ކަރުދާސް ކޮތަޅުގަ ބަންދު ކުރިޔަށް ކަމުދޭ، މި ބަންދުކޮށް ހުންނަނީ ޕްލާސްޓިކް ކޮތަޅުގަ؟ އެ ވާހަކަވެސް ބުންޏޭ އަންދޭ އިނގޭތޯ. އަންދޭ ބުނީ ޕްލާސްޓިކް ކޮތަޅަކީ ތިމާވެއްޓަށް ގެއްލުން ލިބޭ އެއްޗެކޭ. އެހެންވީމަ އުކާލާ ހުރިހާ ކަރުދާހެއް އެއްކޮށްގެން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ ތީނީ. ގޮތަކުން. ޓަކާނު ބްރޭންޑް މީގަ ޖަހާފަ ހަރަދުކުރާ މީހަކަށް ނަމަވެސް ނެތަން އެންކަ ޓަކާނު މީ ރަޖިސްޓްރީ ކުރަނީ؟ އަޅުގަނޑު ވެސް އެ ވާހަކަ ބުނީމޭ އަންދޭ ކައިރީގަ. އަންދޭ އަޅުގަނޑަށް ހީވަނީ ހަނދާން ނެތީ ދީނީ ނުޖެހި. އަޅުގަނޑު އަންދޭ ކައިރީ ބުނާނެ ޖަހާލާށޭ ބޮޑުކޮށް. އިނގޭތޯ؟ ނޫނޭ އަހަރެން ނަން ޖަހާނެ ކަމެއް ނެތް. މައްސަލައެއް ނެތް އިނގޭތޯ. ދެން މިހިރީ އިނގޭތޯ މީ އަނެއް ދޮންވާ ލޯޝަން. މީ ވަރަށް މަސައްކަތުން އަޅުގަނޑުމެން ހެދުނު އެއްޗެއް. ޓެސްޓް ކޮށްލަން. ނޫން. ލޯޝަން އަހަރެންގެ ހާކާނެ ކަމެއް ނެތޭ. މީ ލޯޝަން ހޭކިން ވާގޮތް އަހަންނަށް އެނގޭ. ޓަކާނު ވިސްނާލަ، ޓަކާނު ދެކެ އަހަރެން ވަރަށް ރުޅިއައިއްސަ މިހާރު މީ. ރުޅިއައިއްސަތޯ ތީނީ؟ އެހެންދޯ؟ ޓަކާނު ތި ޓެސްޓު ކުރަނީ ވެސް އިންސާނުން ދޯ؟ އެ ހަމަ ގަސްދުގަ އިނގޭތޯ؟ އެ ހަމަ ގަސްދުގަ މީ އިންސާނު ހޯދަނީ ވަކި ކަމެއް ވެގެނޭ. އަޅުގަނޑު އިންސާނުންނަކީ މީކީ ހިމާޔަތްކޮށްފަ ހުންނަ އެއްޗެއް ނޫނެއް ނޫންތޯ؟ ޖަނަވާރު އެއްޗެއް ހިމާޔަތްކުރީމަ އެހެންވީމަ އެކަމުން ލިބޭނެ ގެއްލުމަކާ ހެދި ހުރިހާ މީހުން ވިސްނަނީ. އިންސާނުންނަށް ވެދާނެ ގެއްލުމަކަށް އެއްވެސް މީހަކު ވިސްނަނީކީ ނޫން. އެހެންވީމަ ދޮންމީހުން ޓެސްޓް ކުރަނީ މުޅިން ޖަނަވާރު. އެހެންވީމަ އަޅުގަނޑު އިންސާނު އަނެއްކާ އަންދޭ އިނގޭތޯ މީހުން ހޯދާދެނީ. 100 ބަކު ދިނީމަ މީހުން އާދޭ. އެއްވެސް ކަހަލަ ގެއްލުމެއް ނުލިބޭނެ އަޅުގަނޑުމެންނަށް އެ ކުރާ ޓެސްޓުތައް. ދެން މިހާރު އަހަންނަށް މިކަމުން ކިހާ އެއްޗެއް ފައިސާ ދެވިއްޖެތަ؟ އަހަންނަކަށް ނޭނގެ ދެވުނު އަދަދެއް ވެސް. އަޅުގަނޑު ވެސް ނޯޓެއް ނުކުރަމޭ. ދެން މިހިރީ އިނގޭތޯ މީ. މީނީ ނޫންތޯ؟ މީ ފޮށިގަނޑުގެ ބޭރުގަ ތަތްކޮށްލާ އެއްޗެއް ނޫންތޯ؟ މީ މިހާރު އިންޓަރނެޓުން ފެންނަތާ ހަފްތާއެއްހާ ދުވަސް ވެއްޖެ. އަހަރެން ކައިރި ވެސް ބުނޭ އިންޓަރނެޓަށް ލާން ތި އުޅެނީ. އެވެސް އަންދޭ އިނގޭތޯ؟ އަންދޭ ކައިރީގަ އަޅުގަނޑު އެ ވާހަކަ ބުނީމަ އަންދޭ ބުނީ އެއީ އޮޅުމަކުން ނެޓަށް ދިޔައްޔޯ. އެ މިތާގެ ސާވަރގެ ކަމެކޯ އެ ދެން އެގޮތަށް ހުރިޔޯ ބައިވަރު އެއްޗެހި ގޮއްސަ. ދެން އެހެންވެގެން. ދެން އެންމެ ރަނގަޅު. އަހަންނަށް މި ބައި އަންނަނީ ކޮންއިރަކުން؟ ކުއްލިއަކަށް އެއްކޮށް އަންނާނެ. މި މާކެޓް ކުރެވިއްޖިއްޔާ އަޅުގަނޑަށް ހަމަ 100% ގެރެންޓީ އެބަ މި ލާރި ހަމަ ލިބޭނެކަން. އެ ހުރިހާ އެންމެންވެސް އަޅުގަނޑަށް މަޝްވަރާ ދޭ ހުރިހާ އެންމެން މި ބޮޑުމީހާ އަބަދުވެސް ބުނަމެއްނޫންތޯ މަޝްވަރާގެ ދަށުންނޭ ހުރިހާ ކަމެއް ގެންދަން ޖެހޭނީ. އެކަނި ނުވިސްނާށޭ. އެހެންވީމަ މަޝްވަރާ ކޮށްގެން އެމީހުން ބުނީ ޑޯ ޓު ޑޯ ހަދާށޭ. އެއީ އެއްދޮރުން އަނެއް ދޮރަށް. އެހެން އެގޮތަށް އަޅުގަނޑު މާކެޓް ކުރަން މި ގަސްތު ކުރަނީ. އޭރުން ހަމަ ޔަގީނުންވެސް ވިކޭނެ. އެހެންވެ އޭރުން އެއްފަހަރާ ލާރި ލިބުނީމަ އަޅުގަނޑު ބޮޑު މީހާއަށް ތަނބެއް ހަވާލު ކުރާނަން. އަޅުގަނޑު އެތަނުން ނިކުންނާނަމޭ. މީ އަނެއް ބޮޑު މީހާ ރައްޓެއްސެއް ނޫންތޯ ހެއްޔާނބޯ ގުޅޭ ހަލީލު. ދެއްތޯ؟ އަޅުގަނޑު ދެކުނީމަ އެއްދުވަހު ހަލީލާ އެއްކޮށް ސައިބޯން އެތާ ހާވަރުގަ އިންދާ. ހަލީލާ ގުޅާލައިގެން އަޅުގަނޑުމެންނަށް ހެއްޔާނބޮއެން އެރިއްޖިއްޔާ މި އަނެއް މާކެޓް ކޮށްލަން ވަރަށް ފަސޭހަވާނެ އިނގޭތޯ. އެހެންވީމަ އެކަމާ. ތިކަމާ އަހަރެން ވަރަށް ވިސްނާނެ އިނގޭ. ކޮއްޗިތޯ ހައްދަވަނީ؟ މީ ތަކާނު ބްރޭންޑުގެ އެއްޗެއް ހުރިތޯ؟ ކޮން ތަކާނެއް؟ ތަކާނު ނޭނގޭތޯ؟ ވަރަށް މަޝްހޫރު އެއްޗެކޭ. އޭގަ ހުންނާނެ ދަތްއުނގުޅާ ބުރުހާ، ދަތްއުނގުޅާ ބޭހާ، ދޮންނަ ކުނޑިއާ، ބްލީޗާ، މި ހުރިހާ އެއްޗެއް ހުންނާނެ. އޭ މި ހޯދަނީ. މީ ތަކާނު ބްރޭންޑުގެ އެއްޗިއްސެއް ނުހުރޭ. ތަކާނު ބްރޭންޑެއް؟ އެއީ ކޯއްޗެއް؟ އެއީ އަހަރުމެން ތި ނަންނަން ކިޔާ އެއްޗިއްސެއް ނުގެންގުޅެން. އަހަރުމެން މި ގެންގުޅެނީ ސޮނީ، ފިލިޕްސް، ހިޓާޗީ، މިކަހަލަ ބްރޭންޑެޑް އެއްޗިހި މި ގެންގުޅެނީ. އެވެސް އަދި ނުވެސް ދަންނަ އެއްޗެއް. އެވެސް ހަމަ ބްރޭންޑެޑް އެއްޗެއްގެ ވާހަކައެއް މި ދައްކަނީ. ވާގޮތަކީ އޭގަ ހުރޭތަ ޓީވީ؟ ޓީވީ ވީސީއާރު ލަވަ ޖަހާ ސެޓު ކަހަލަ އެއްޗިހި. އަދި އެއްޗިއްސެއް ނޫފައްދާ. އެކަމް މިހާރު ހުންނަ ވަރަށް މީރުވަސް ދުވާ ސާބޯނި، ޝޭމްޕޫ، ދަތްއުނގުޅާ ބޭސް މިކަހަލަ ކިތަންމެ ކިތަންމެ ހަމަ ބްރޭންޑެޑް އެއްޗިހި. ކޮއްކޮ މަޑުކޮށްލަ. މިތަނުން ފެނޭތަ ތިކަހަލަ އެއްވެސް ފާޑެއްގެ އެއްޗެއް؟ ފެންވަރާ ސާބޫންޏެއް، ޝޭމްޕެއް އެއްޗެއް. މިތާ މިހިރީ ސޮނީ ޓީވީއާ، ވީސީއާރާ، ލަވަ ޖަހާ ސެޓު ކަހަލަ އެއްޗިއްސެއް މިހިރީ. އަދި ބުނަންތަ ވާހަކައެއް ކޮއްކޮ؟ ތި ކުރަން އުޅޭ ކަމެއް ކުރަން ދޭ. މަށަކަށް ހިއެއްނުވޭ ތި އުޅެނީ ތިކަހަލަ ކަމެއްގައި. ކޮއްކޮމެން އަވަހަށް ދުރުވޭ ތި ކުރާ ކަމެއް ކުރަން. އަވަހަށް ދޭ، އަވަހަށް ދޭ. އަވަހަށް ދޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ. ކޮބާ ކިހިނެއް؟ އަހަރުން މުޅި އެކޮޅުމަތި ބަލާ ނިންމާ މުޅި ހުރިހާ ކަމެއް ބަރާބަރަށް ގޮސް. އަހަރުން ބާޒާރު މައްޗާ ޗާންދަނީ މަގާ މުޅި މަޖީދީ މަގާ ހުރިހާ ތަންތަނެއް ބަލާ އެންމެ ފަހުން މިތަނަށް މި ވަދެވުނީ. ޓަކާނު ގުޅަމަދި މުޅި ބާޒާރު ހިނގާ އަހަރުން ހުރިހާ ކަމެއް ނިންމާލީނު މި. އެހެންވެގެން އަހަރުންނަށް މިތަނަށް މި ވަދެވުނީ. ވަދެވުނުއިރު މި އިލެކްޓްރޯނިކް ވިއްކާ ތަނެއް މިތަނުން. މިތަނަށް ވަންނަން އުޅުނުއިރުވެސް ފުރަތަމަ ބުނީމެއްނު. އެކަމަކު ޓަކާނު ބުންޏޭ ހުރިހާ ތާކަށް ވަންނާށޭ. އެހެންވެ ޖެހެނީ ވަންނާކަން. ދެން މައްސަލަ ނެތޭ. އޭނަ ބުނި ގޮތަށް ހުރިހާ ބާޒާރު ހުރިހާ ތާކަށް ވަދެއްޖެ ހިނގާ ދާމާ. އާދެ. ދެން ނިމުނީ އަހަރުމެން ކަންތައް. އޮހޮ، މީ އަނެއް ކުޑަ މަސައްކަތެއް އިނީމަ އެހެންވެގެން. މީ ކޮން ނަމަކޭ ތި ބުނީ ކިޔަނީ؟ އެހެންދަ، މީ އަނެއް ބައްޕަޔާ މަންމަޔާ ދުނިޔޭގަ މިހާރު އެބަ ތިބިތަ އަދިވެސް؟ އެ؟ އެހެންދަ ކިތައް ކުދިން ތިބެނީ ގޭގަ؟ އާ، މީ ތަކަން ދާނަން އިނގޭ. ތަކަން ދާނަން ބަލާލަން އިނގޭ. އާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ގުޅާލެއްވީ. އާ، ބާއްވަނީ އިނގޭ. އޭ، މީ އަހަރެމެން ފިހާރައަށް ހާދަ ބަޔަކު އެބައާދޭ މީ ޓަކާނު ހޯދަން ވެގެން. އަހަރުމެން ފިހާރައަށް އެބައާދޭ ޓަކާނު ހޯދަން ހާދަ ބަޔަކު. އެހެންދަ؟ އަހަރުމެން ފިހާރައަށް ބަޔަކު މާ ރަނގަޅީތަ؟ ކަލޭމެން ޓަކާނުގެ ވާހަކަ ދޯ ތި ދައްކަނީ؟ އާ، އެ ވާހަކަ މި ދައްކަނީ. ޓަކާނު މިހާރު ހޯދަން ވެގެން އަހަރުމެން ފިހާރައަށް ވެސް އިރުކޮޅުކޮޅުން އިރުކޮޅުކޮޅުން މީހަކު އެބައާދޭ. މީ މިހާރު މުޅި މާލެއަށް މަޝްހޫރުވެގެން މުޅި ހެއްޔާނބޯގައި ވެސް އެ ވާހަކަ މި ދައްކަނީ. މި ޓަކާނު ހޯދަން އަހަރުމެން ފިހާރައަކުން ވިޔަފާރިއެއް ނެތުން މިހާރު ކުރެވޭކަށް. އެހެން ވަނީ ދޯ؟ އާ، އެހެން ވާނީ. ފިހާރަ ބަންދު ކުރާކަށް ނުޖެހޭނެ. އަހަރުމެން ހިނގާ އެންމެން ވެގެން ޓަކާނު ހޯދަން ދަމާ އަވަހަށް. އެ އަނެއް ފިހާރަ ލިބޭނެ ދޯ؟ އެކޮޅުން، އާ، އެކޮޅު އަނެއް ފިހާރަ ހިނގާ، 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 ހިނގާ. ހާދަ ރީތި ކުއްޖެކޭ. It's a very nice place. Big building, many trees. Where is Mister Takan? Takan is there. Please come. What is this? އޭ، ކޯޗެއްތަ މީ؟ I don't know. މީ ކެމިކަލް މިކްސިން، ކެމިކަލް މިކްސިން. Yeah, mixing chemical. Please come. Hey, danger! Radiation area. No, no, maybe bomb, maybe. Bomb. Hiroshima, like, no, I can't go. Hey, no. Please come. No, no, this is no problem. Hey, please come. This is no problem. Inside radiation, outside no radiation. އެހެން ނޫނަސް މީ ހީރޯޝީމާގެ އަނެއް ތަނަކަށް ބޮމާ އެއްޗެހި ގޮވާ ސަލާމަތްވެފަ ތިބި ބައެއް. ދެން މިމީހުން ކޮން މިތާ ކޮން ބޮމެއްތަ؟ އާދޭ، އަވަހަށް އާދޭ. Please come. Mister Takan is here. Please come. No problem. Don't worry. Mister Takan. I'm glad to meet you. Hi. Japan. Yes, we from Japan. Yes, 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 I know, I know, I know. Why you come from Japan? I'd like to buy this factory. Oh. Who told you? Who told you that this factory is for sale? Who told you? Who told you? Why? Some Maldivian said. Some Maldivian, Maldivian always, always, always they make all rumors and all. They talk about these bad things about this factory. They never give good information. This factory is not for sale. You hear me? You hear me? Not for sale. This factory is not for sale. I am saying this because this factory belongs to many people. I have no authority. I am the CEO. I have no authority. އަހަންނަކަށް މި ފެކްޓްރީއެއް ނުވިއްކޭނެ. އެ އަހަރެން އަމިއްލަ ތަނެއް ނޫން މީކީ. ކީއްވެގެންތަ މީސްމީހުން ގޮވައިގެން ތި އަންނަނީ ދޮގު މައުލޫމާތު ދީގެން؟ އަހަރެން ކަމެއް ނޫނޭ. އަހަރެން ކައިރިވެސް މީހަކު ބުނީއޭ މި ތަން ވިއްކާ ވާހަކަ. ކިހާ ދެރަ ކަމެއް ތި އަޅެ؟ އަހަރެން ހަލާކޮށްލަން ވީނު. ހަލާކޮށްލަން ވީނު އަހަރެން. ލާރި ލިބޭނެ. ހެވޭ ލާރި ލިބުނަސް. Which company are you from, from Japan? Shiseido. Huh? Huh? Shiseido? Yes. Ah, Shiseido is big company, big company. Yes. Ah, そうですか? はい、そうです。 Ah, but I am not willing to give my factory. I can't sacrifice this factory to this. Oh my God. Yes, please. Please take this present. It's body lotion and everything. Here. This. Yeah, sure. Okay. So, lotion also. Lotion, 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 for becoming white. Okay? For the ladies. Yes. Yes. Please. And this is for you. This is all. Please. Please. Take this. Go, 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 go. Thank you. އައްސަލާމު ޢަލައިކުމް. އޭ، އޭ، ކީއްކުރާ މީހާ؟ ކީއްކުރާ؟ ކޯޗެއް ގެންދަން މިރޭ ތިޔަ؟ އޭ؟ މިރޭ ކޯޗެއް ގެންދަން؟ ރޭގެސް މިގޭ ހުރި ޓީވީއާ، ވީސީއާރާ، ލަވަޖަހާ ސެޓާ، ވީސީޑީ ޕްލޭޔަރާ ގެންދިޔަ މީހާ ތި ފެނިފައެއްނު. ތި ކޯޗެއް އަތުގަ ތިއޮތީ؟ އޯ، މީ އަޅުގަނޑެއް ނުގެންދަމޭ، އަޅުގަނޑެއް ނުގެންދަމޭ. ކޮން އަޅުގަނޑެއް ކިޔާކަށް؟ އަޅުގަނޑެއް ނުގެންދަމޭ. އަޅުގަނޑު މީ މިރޭ ދުލެއް ނުކުރާނަ. ފުލުހުންނާ ހަވާލު ކުރާނެ. އެހެން އަޅުގަނޑު މީ އަނެއް އާސްތު ބުނެގެން އަޅުގަނޑަށް ކިޔަން ޓަކާން. ކޮން ޓަކާނެއް މަގުމަތީ ކާނެ ކިޔާކަށް؟ ޓަކާން؟ މަންމާ، މިއޮއް އައީ ޓަކާން. ބޭބެ ދޫކޮށްލަބަ. ބޭބެ ދޫކޮށްލަ. އިށީނދެ. މަންމަ، އެއީ ކާކު؟ ޓަކާން. ކޮން ޓަކާނެއް؟ ބޮޑު ކުންފުނީގެ ވެރިއެއް. އެކަމަކު ހާދަ ގަމާރު ފާޑަކަށް ހުންނަ މީހެކޭ. އަނެއްކާ ގޯހެއް ނަހަދާނެތަ؟ ދެން ދަރިފުޅާ. އަހަރެން ހިއެއް ނުކުރަމޭ ފޯނުން ވާހަކަ ދެއްކިއިރު ތިހާ ރީތިވާނެ ކަމަކަށް. ހަމަ އިޝްތިހާރު ކުޅޭ ހިތުންތަ ތި ގުޅީ؟ އެއީ ބޭބެ ދޯ؟ ދެން އެ މަންމަ މީ އަހަރެން މިއައީ ކުޑަ ހަދިޔާއަކާ އެއްޗެސް ހިފައިގެންނޭ. Hello, Mr. Takan. Good afternoon. My name is Frank. Hello, Mr. Frank. How are you? Just fine. Coming from Europe, long way. Yes. By the way, your security is excellent. Yes, it should be excellent. It should be excellent. Still, I am not quite satisfied, but the security people are very good. Please take a seat, please. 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 It's okay, it's okay. No other chair? Please. ޔޫރަޕް މީހުން އަދި ތަންކޮޅެއް ހިތްވެސް ފޮނިވާނެ މީ. Please. It's okay. It's your color, white color. Yes. Thank you. What can I do for you? I want to become your sales distributor for all your products for whole European countries. How you know me? Well, it's in the internet, and every businessman goes through the internet. އެހެންވީމަ، ނެޓުގެ ބޭނުން ނާޖާއިޒު ގޮތުގަ ބަޔަކު ކުރިޔަސް، އަނެއް ބަޔަކު ހަމަ އެބަ ރަނގަޅަށް ކުރޭތާ ދޯ؟ Excuse me? No, I'm telling some people use the internet just for nothing. But you people, you are choosing it the right way. Yes. That's the way in this time. Yes. I give you 100% guarantee my products, no nation can compete. Oh, yes. Yes. You want to be sole distributor for all Europe? Yes, for the whole European countries. އެންމެ ފަހުން ޔޫރަޕް މީހުން ވެސް އައިސް އަހަރުމެން ކައިރީގަ އާދޭސް ކުރާކަށް މި ޖެހުނީ ދޯ. މައްސަލައެއް ނޫންތާ އެއީކީ. This language I do not understand. What is this? No, yes, I am prepared to give you the distribution. We want to help Europe to become a better place. Yes. It's great. Yes. އައްސަލާމު ޢަލައިކުމް. ލައްބަ، ހަމީދު. ކީކޭތޯ؟ ޓަކާން އިންޑަސްޓްރީއޭތޯ؟ ލައްބަ. އެތަން އަޅުގަނޑު ވާނީ އަލްތަޚާން ކިޔާ މީހަކަށް ކުއްޔަށް ދީފަ އިނގޭތޯ. ޓަކާން އިންޑަސްޓްރީއާ އަޅުގަނޑު އެއްވެސް ގުޅުމެއް ނުހުންނާނެ. އާދެ، އަޅުގަނޑު ނަމުގަ ރަޖިސްޓްރީ އިންނަކަސް ޓަކާން އިންޑަސްޓްރީ މިހާރު އިންނާނީ އަޅުގަނޑު އަލްތަޚާނަށް ކުއްޔަށް ދީފަ އިނގޭތޯ. ކީކޭތޯ؟ ޔޫނިއަނުންނޭތޯ؟ މާދަމާ 9 ޖަހާއިރު. އާދެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުވެސް ދާނަން މާދަމާ 9 ޖަހާއިރު. ދުވާލަކު 20-30 ފަހަރު މޭސް ފަހަން ޖެހޭ. 30 ފަހަރު މޭސް ފަހަން ޖެހޭ. ދުވާލަކު އަހަރުން ގޮވައި މި ތަކާނު މި ދުއްވާލި ތަނެއްގެ ނޫނޭ. ހާދަ ދެރަކޮށް މި ހުންނަނީ. އޭ! މިއަދު ތަކާނު މިއުޅެނީ ތިކުދިން ގޮވައިގެން ދުއްވާލަން ދާންވެގެނޭ. އޭތި މަ ބުނިތެން އާސަ. މަ ބުނީ މިހެން ވާނެ. މަ ނޫޅެން މިތާ ހުންނާކަށް. އޭ، ކޮންބައެއް ތީ؟ ކަލޭގަ ނޭނގެ މީ ކޮންބައެއްކަމެއް. ނޭނގެ. މީ ކޯޗެއް މިހިރި މަރަށް ދީފަ؟ މީ ކޯޗެއް؟ ތީ، އަނެއް އަހަރެންގެ ދޮންވާ ލޯޝަނެއް. ދޮންވާ ލޯޝަނެއް؟ ތިހިރީނު. މަރަށް ވެފަ ހުރި ގޮތެއް ނުފެނޭތަ؟ އޭ، ބައި މަގޭ މަންމަ. ބައި މަގޭ ކޮއްކޮގެ ބޯ. ދެން ނޭނގެ މިކަން ރަނގަޅުވާނެ ކަމެއް. އިންސާފަށް ދާނީ. އިންސާފަށް ދާކަށް ނުޖެހުނީސްތާ. ތީގަ ލިޔެފަ ހުރި އެއްޗެއް ރަނގަޅަށް ކިޔާލިންތަ؟ ކޯންޗެއް ލިޔެފަ ހުރީ، ކޯންޗެއް؟ ތީގަ އިންނާނެ ލިޔެފަ ބައްލަވާ ގަންނަވާތާ 30 މިނިޓް ތެރޭގަ ބޭނުން ކުރަން ޖެހޭނެ. އެހެންވީމަ، އޭގެ ފަހުން ދޯ ބޭނުން ކުރީ. އެހެންވީމަ، ދެން ލިބޭ ގެއްލުމަކަށް ޓަކާނެއް ކޮންމެހެން ޒިންމާ ވާކަށް ނުޖެހޭނެއްނު. ދެން އަނެއްކާވެސް ޓަކާނުގެ ގިރުވާނުގެ އެތަން މިތާގަ ހިފާ ތީ ކިހާ ހުތުރު ކަމެއް ތީ ހަމަ ކަމެއް ވާއިރަށް އައިސް ބޮލަށް އަރާގަންނަ. މީނި، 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 މީނި ބަލަ، ބަލަ، މީނި ކިހާ ރީތިކޮށް ލިޔެފަ މީނި. ބައްލަވާ ގަންނަވާތާ 30 މިނިޓް ތެރޭގަ ބޭނުން ކުރަން ޖެހޭނެ. އެހެންވެ، ދިވެހިން އޮންނަ ގޮތަކީ އެއްގޮތަކަށް ވެސް މި ފުޅިފުޅީގެ ހުންނަ އެއްޗެއްސަށް އެއްގޮތަކަށް ވެސް ބަލައެއް ނުލާނެ. ދެން ހަމަ އުނގުޅާގަންނާނީ. އެހެންވީމަ ވާހަކަ ތީ. އާ، އެވެސް ތެދެކޭ ދޯ. އެބައިނޭ އެހެން ލިޔެފަ. އެ ތެދެކޭ. އެހެން ލިޔެފަ އިންނާނެ. އެކަމަކު މިއަދު ރަނގަޅު ގޮތެއް ނޫން. އިށީނދެ މިތާ. މިއަދު ފުޅި ދައްކާލާނަން. މީ ކަލޭ ވަދުގަ އުނގުޅަން ޖެހޭނެ މި ހުރިހާ އެއްޗިހި. މަޑުކޮށްބަ. މަޑަކުރާކަށް. އަޅާލާ ހުރިހާ އެއްޗިހި. ހިނގާ ދާން. ދެން ތިއޮތީ ނިމިފަ. އޭލަ އަހަންނަށް ވެފަ ހުރި ގޮތް ނިކަން ރަނގަޅަށް އަސްތު ބުނެ އަހަރެންގެ ލޯބިވޭ. އާ، އެއީ ރާތިއެއްނު މި ހަދަނީ. މިހިރީ މަށަށް ދީފަ ދިޔާ ސާބޯނި ގަނޑެއް. އާދެ ދާ. ބުރުގާ އެޅީމަ އަދި އަހަރެން ކުރި ރަނގަޅުވީ ކޮށޭ. Excuse me? މަންމާ! ބަބުރު ކުއްޖެއްތަ؟ ޓަކާ? No. Who are you? We came from Japan. Japan? Yes. Japan? Once we went to Japan, but Japanese people resent us to Maldives. Look, my skin. Yes, you look like very dirty. Our skin is not like Japanese, but we are Japanese. Not only me. Look, my friend. Look at me. My skin became red. Red Indian. No, I'm Japanese. I also look like a tiger. Even at Narita Airport, they said we are not Japanese. Unbelievable. Very pain. You look like tiger. They said we looks like a terrorist. Terrorist? Terrorist bomb? Huh? No, Japanese people are very good people, no? Peace loving people, no terrorist, no. Look at my skin. My skin is falling. Can you see it? Yes, I can see. ރީތި ކުއްޖާގެ މޫނުގެ ހަންކޮޅުވެސް ގޮއްސޭ. ދެން ކިހިނެއް ހަދާނީ؟ Please, I don't know anything. Takan is inside. Please go. Please. Where is Takan? Takan is inside. There? Yes. Sir. Please go. Yeah, let's go. ޖަޕާނުން ވެސް އެމީހުން ފޮނުވާލީޔޯއޭ. އޭ ތަކާން، މީނަ ސިފައިންގެ ދާން ކޮންނަ މި ގެނައީ؟ އެ ކީއްވެ މީ؟ ކީ ހާދަ ބައިވަރު އެފްރިކާ ކުދިންތަކެއް، ބަބުރު ކުދިންތަކެއް މިހާރު މިތަނަށް އެބައާދޭ. މި ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ ހައްތާ ދޮންވާންތަ ތިއުޅެނީ މިތަނަށް ތި އަންނަނީ؟ މީ ފްރޭންކް. ފްރޭންކް. Yes. What happened? I am your European sales distributor. Look at me for your products. What happened? All European people look like this from using your product. Where is my beautiful hair? Look at my skin. Yes, no more hair. You know, ތި ކޮންބައެއް ތީ؟ ތަކާން ކިހާ ދެރަކަމެއް. އަދި ކޮންބައެއް ހޭ؟ މިހިރީ އަހަރެން ތަކާން އަތުން ގަނެގެން ގެންދިޔަ އެއްޗިހި. ކޮންޓޭނާ ހުރި ގޮތަށް ބޭކާރު. ގަނެގެން ދާ މީހެއް ވެއްޖެ ގެނެސް އަހަރުން ބޮލަށް ހުރިހާ އެއްޗެއް ޖަހާނެ. އަހަރުންނަކަށް ނެތް މިކަމެއް ކުރެވޭކަށެއް. މާގިނަ ވާހަކަ ދައްކާނެކަށެއް ނެތް. އަހަރުންވެސް ވަރަށް ގިނަ ލަނޑު ދެވިއްޖެ. އަދި އާއްމުންވެސް ލަނޑު ދެވިއްޖެ. އެހެންވެ ދެން ނޯންނާނެ އިތުރު ގޮތެއް. އަޅާލާ. އޭ، ތި ކެމިކަލްތަކާ އެއްކޮށް އަޅާ. އަހަރު ވިޔަފާރިވެރިންނަށް ދަނޑު ދޭނެ ކަން ކަލޭ. ދަނޑު ދޭނެ. އިނގިއްޖެ، ބޭނުން އެއްޗެއް ނެހެދޭނެ. These people are very, very bad, very angry, these people. Where is Takan? Nobody there. Hey, who are you? We came from Japan. We are looking for Mister Takan. Where is Mister Takan? Takan is dead. Dead? Yes. You are Takan. ކިހިނެއް ތިހެދީ؟ މާދަމާ ޔޫނިއަން މީހުން އަންނަވާއިރު އަދި އަހަރެން މި އޮފީހުން މީހަކު ގޮވާ. އަހަރު ތިހިރީ ކިހިނެއް ހަދާފަ؟ މީގަ މައްސަލައެއް ނެތޭ އިނގޭތޯ. މި ޓަކާން އިންޑަސްޓްރީޒްގެ އެއްވެސް މައްސަލައެއް ނެތް އިނގޭތޯ. މީނަ ބަރާބަރު މި އިންޑަސްޓްރީ ބަޔަކު މީހުން ބޭނުން ވެގެން މި އަތުލާ ގަންނަން ވެގެން ބޭރު ތަންތަން އެތަން މިތާ ވާހަކަ ދައްކާ ގޮތްގޮތް ހަދާގެން މިތާ މި ކެމިކަލް ތަކާ އެއްޗިހި މުޅިން ގަޑުބަޑު ކޮށްލާ ހަދާގެން މިކަން ގޯސްކޮށް. މިކަން އަޅުގަނޑަށް އެނގޭ މި އިންޑަސްޓްރީ ހަމަ ރަނގަޅުކަން. މި އަލަށް ފަށާގެން އުޅޭ ތަނެއް. އެހެންވީމަ ރަނގަޅު ވާނެ. އަދި އެމީހުން ވެސް މީގަ ނޯންނާނެ މައްސަލައެއް. މައްސަލައެއް ނޯންނާނުންތޯ؟ މައްސަލައެއް ނެތް. ބަރާބަރު މުޅިން. ވަރަށް އުފާކޮށްފީމެ. Yes. No problem. Actually, some people want to spoil my name. My name, yes. People come and write all bad things about my factory and they mix all the chemical. That's why you people are like this. But don't worry, I will make very good medicine. I love Japanese people. I will make you very beautiful. Please. Don't become angry, please. އަޅުގަނޑު އެހީ ވާނަމޭ މީހުންނަށް. އެހީ ވެވޭނެ ނޫންތޯ އަޅުގަނޑަށް؟ ވެވޭނެ. Okay, come Japanese people. އެ ނިމުނީނު. ދެން ނުވާނެ އެއްވެސް ކަމެއް. އަހަރުމެންނަކަށް ދެން ކުރެވޭނެ. ހުރިހާ އެންމެން އަހަރެން ދޫކޮށްލާފަ ދިޔައީތަ؟ އަޅެ ހިތްވަރެއް ދޭން މިތާ އެންމެ މީހަކު ވިޔަސް މަޑުކޮށްލި ނަމައީނު. ހަމަ ގޯހެއް ވެއްޖެ ހުރިހާ އެންމެން ދާނެ އެކަނި ކޮށްފަ. އަހަރެން އަނެއްކާ މިޖެހުނީ އަލުން ބަލުން ފަށާގަންނާކަށްނު. ދެން ފަށާނީ.